कोविड नीति निर्देशना माने बकरीबाड़ीत शारदीय दुर्गा पूजा अनुष्ठित। कोविड महामारी समग्र विश्व तस नस चलाई जो समयते धुबरी और कोकराझार जिलार सीमानवर्ती अंचल बकरीबाड़ी अनुष्ठित है शारदीय दुर्गा पूजा। अंचल बीटीसी और साधारण श्रेणी सांगुरी मुठ आठ पूजा अनुष्ठित है। कोविड नीति निर्देशना सम्मान जाना यह पूजा समूह अनुष्ठित है। विभिन्न दुर्योग महामारी निरामय जाति धर्म निर्विशेषे भातृत्व एनाजरी अक्षत थकार उपरी विश्व शांति कामना करे पूजा परिचालना कमिटीर विषयबी सकल आज धरक चौदह सन आम चलिए इार आगते आम जन्म आगते दुर्गा पूजा मंदिर बग्रीबाड़ी आटा दुर्गा पूजा आई राजबाड़ी दुर्गा पूजा तरपत बहुत बस इतना पूजा पार्वण हुआ ना आर्ट अफ लिविंग लार पति बसरे आम पर्यत कर कोविड चल कारण सरकार आमक जेखी मानने गाइडलैन दी भरते आम कर चेस्ा कर तो राइजे सहयोगित पाई आप देखा पासे आज नटा बजे एसुरी बनाय प्रसाद विचरण कोविडर पर रक्षा कर विश्वबास शांति समृद्धि दिए श्री विनोद चंद्र मोर घर खानाबाड़ी पुनर्नारायणी पुनर्नारायणी दुर्गा मंदिर এইখন পূজা মণ্ডপৰ মই ছেক্রেটাৰী। ধন্যবাদ। আচ্ছা আপোনাৰ নামটো কি? মোৰ নাম মতিলাল মহতো, খানাবাড়ী পুনৰনয়নী দুৰ্গা কমিটী মোৰ প্ৰেচিডেণ্ট সভাপতি। এই বছৰ আমাৰ ভালে ভালে ভাৱে পূজা হৈ আছে। কোভিড যিবিলাক নিয়ম কানুন আছে এইবিলাক আমি সব মানি লওঁ। কমিটী পাৰ্মানেণ্ট কমিটীৰ মই প্ৰেচিডেণ্ট হয়। হয় হয়। মোৰ নাম সুব্ৰত দে, মই খানাবাড়ী পুনৰনয়নীৰ ঘৰ। এইখন নামৰ লগতে এটা ইতিহাস এটা ইয়াতে বিৰাজ কৰিছে, কিয়নো ইয়াতে জমিদাৰী ঘৰৰ মানে স্বাধীনতার আগরপা আমার ইয়াতে ইয়া দুর্গা পূজা হয়ে আছে। আর এইটো 1913 এই মন্দির এস্টাবলিশ আর তেতিয়ার আজিলৈকে আমার 97 ইয়ার্সে কিমান আজিলৈকে আমার ইয়াতে পূজা চলি আছে। এটা একটা পূর্ব ইতিহাস আছে, কেন এটা জমিদারবাড়ি ইয়াতে এস্টাবলিশ আছে ইয়াতে ইতিমধ্যে আমার 1914 এস্টাবলিশ একটা হাই সেকেন্ডারি স্কুল আছে। এটা কিমান তম হয়? এইটো 1931 হলে কিমান তম হয়? 97 যি হোক আমার এটা 1931 আজিলৈকে এই মন্দিরের পূজাখিনি চলি আছে। আমি নিষ্ঠাৰে পূজা পরিচালনা করে আছো। আমার বিভিন্ন আগর কমিটিবিলাকো সুন্দরভাবে পরিচালনা করেছে। আমার ইয়াতে সর্বধর্ম মানুষ ইয়াতে আহি প্রসাদ আজি মহা অষ্টমী পূজা চলি আছে, আমি প্রসাদ বিতরণ করে আছো সর্বধর্ম। বগ্রিবাড়ির গুলজার হোসেনের রিপোর্ট SRKK মিলি।